李大人。 在。 毀謗朝廷命官，該當何罪啊？ 理當問斬。 哈！ 千歲！千歲！千歲！ 該就將這蠢材交分刑部處置。 千歲！千歲！𠊎冤枉个！𠊎冤枉个！千歲！ 哼！ 哎呀！千歲！𠊎冤枉个啊！千歲！𠊎冤枉个！千歲！𠊎冤枉个啊！ 唉，你呀 ！𠊎冤枉个！ 嗨！ 你呀！𠊎正經係冤枉个！ 嘿！ 仰會無人相信𠊎呢？ 狀元女婿擔保天，擔保天啊！無端得罪魏忠賢，魏忠賢！ 只見糊塗受冤見，受冤見啊！ 建議死囚結姻緣，結姻緣。 哎呀！一刀兩斷分界線，分界線啊！ 避之不及，手足連，手足連。 復命甘心，忠心獻，忠心獻啊！ 大義滅親。求安然。唉。 帶人犯！ 帶人犯！ 好。 唉。你。平白無故啊！天啊，轉啊，天啊，君王啊，轉啊！父子啊，蛤蟆冤啊，身邊啊，難啊。想𠊎方四海得意个時候，三日一小宴，五日一大宴，逐日賓客3萬个多。大官、細官看著𠊎，全部愛摎𠊎頷頭彎腰。𠊎係3萬个威風，這下煞變成階下之囚。岳父！ 好！麼儕係你个岳父啊？ 啊，恩師啊！ 著，麼儕係若个恩師啊？ 你兩儕个妹，敢毋係摎𠊎拜過堂咩？ 已經毋斷絕父女个關係了。 已經無該女兒囉。 啊，該考場个試卷，毋係你兜代𠊎寫个，仰會毋係𠊎个恩師呢？ 有無？ 毋記得了。 啊，該𠊎仰般稱呼你兜？ 當然係監斬官。 啊，監斬官。 著，監斬官。 哦，愛指哪一個？ 當然係你呀！ 哎呀！官場中多變幻啊！人心難探啊！落水狗人人打，凄凄啊，兩難啊！𠊎大樹倒瓠孫山啊，心寒地絚啊！人世間無情義，感嘆千萬。走吧，走吧，走吧，走吧。全身啊，青春啊，喲，上天啊！喲。相公，相公！你把家母來惹禍端啊！窮害我不見，閻王見閻王。相公！ 夫人！ 相公！ 夫人！ 相公！ 大膽民婦啊，亂撞高牆，還敢喊冤喊屈，你該當何罪啊？ 來人，將佢趕出！ 媽媽，兩位大人，我家相公佢係冤枉个啊！ 嗨！也敢藐視九千歲，就係死罪啊！ 死罪，死罪，佢不配啊！其中有誤會啊！ 誤會呀！該白紙無字，鐵證如山，還能強辯嗎？ 兩位大人啊！白紙無字麼強辯，一副對聯我對聯，該日相公難分辨，願將妻子推出言。滿腔義憤寫書言，誠心激怒魏忠賢。 今生義務夫妻，夫人， 來世再相見。相公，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 相公啊！ 多寶樹！ 哎，刀下留人，聖旨到。 啊， 迎接。 聖旨下。 萬歲！ 奉天承運，皇帝詔曰：叛臣魏忠賢，刺史輔政有功，結黨營私，虧恃皇權世襲，大逆不道，罪不容赦，處滿門抄斬，赦無赦，為黨橫行，滿朝無義，唯翰林王四海，無私無為，敢冒天下之大不韙，揭露叛臣之野心，一身正氣，大義凜然，皆一品任用，入內閣輔政，官升三級呀，钦此。 啊！哎喲，嚇著，哎喲，千歲，千歲，千歲呀！哎喲，你受驚咧！啊，慢點。慢慢來啦，慢慢仔來，哎喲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 。 賢婿啊，係魏忠賢一人之錯，摎𠊎兩儕無關係啊！賢婿， 哦，賢婿。 等下，等下，等下。你兩儕係𠊎麼个啊？ 賢婿啊！ 麼儕係若个婿郎啊？ 你摎𠊎个女兒拜過堂，就係𠊎个賢婿啊！ 欸，就係啊！欸，難道你毋記得了係無？ 哎喲，你兜毋係團結鳳冠係咩啊？ 哈？ 毋係已經無个女兒了咩啊？ 哎，這這吼，欸，該難道啊，你毋記得𠊎這兜係若个恩師啊？ 哎喲，你兩儕哈，轉得還真蠻个遽啊哈！ 哎，轉彎不是過程啊！ 哎喲，趕遽接旨謝恩啊！ 慢等！相公，這个旨接毋得。 這，為麼个？ 聖旨一接，你若做官，到頭夫妻不團圓。 馮四海，跪旨謝恩啊！ 這，這，這， 哎，賢婿啊，這个聖旨毋接，你也愛接啊！若係毋接啊，你就違抗聖命了啊！ 哎喲，賢婿啊，這个官啊，你毋做乜做毋得啊！你看啊，該多部署啊，還企到後背喲。 哎喲，來，夫人啊，這聖旨，哎，你還係先接下來正講吧。 是。 啊，接啦。 想愛接旨，必須要依𠊎一件。 哪一件哦？ 不准納妾，無商量。 哈？這，該，愛仰般做？ 空口無憑，立誓為據。 哈？還愛立誓哦？ 哎喲，賢婿，賢婿。 哎，賢婿啊，哈哈，這有何難啊？毋就寫張協議書就好嘛。 有理，有理，有理啊！中道情理應當，才子風流本平常，多空志氣不雄，無奈何，膝下深貧也無妨，多空不志氣不雄，無奈何。奈何。來人啊！ 在。 容蜜侍候。 遵命。 遵命。夫妻簽約，在那麼在法場。 終身不得那偏方。 夫人擔保，心啊心寬放。 心事單單，對呀嘛對上床。傳承。